بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ޢުމްދަތުލް އަޙްކާމް މި ފޮތުގެ ކުރު ޚުލާޞާ ޝަރަޙަ އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާއިރުގަ، ފުރަތަމަ އަޅުގަނޑުމެން މިއަދު ގެންދާނީ ފޮތުގެ އަށްވަނަ ޙަދީޘެއް. ޙަދީޘަކީ، عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފައިވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، إذا شرب الكلب في إناء أحدكم، ކުއްތާއެއް ތިޔަބައިމީހުންގެ ތެރެއިން މީހެއްގެ ކަންވާރަކުން ބޮއެފި ކަމުގަ ވާނަމަ، فليغسله سبعا، އެ ކަންވާރެއް ހަތް ފަހަރު ދޮންނާށޭ. ولمسلم أولاهن بالتراب. އަދި އިމާމް މުސްލިމްގެ ރިވާޔަތުގައި އައިސްފައިވަނީ، ފުރަތަމަ އިމާމް ބުޚާރީގެ ރިވާޔަތެއް، އިމާމް މުސްލިމްގެ ރިވާޔަތުގައި އައިސްފައިވަނީ ފުރަތަމަ ބުރު ވެލިން ދޮންނާށޭ. وله في حديث عبد الله بن مغفل، މި ނުވަވަނަ ޙަދީޘް، މި އިމާމް މުސްލިމް ރިވާ ކުރައްވަނީ، في حديث عبد الله بن مغفل، ޢަބްދުﷲ ބިން މުޣައްފަލްގެ ޙަދީޘްގަ، أن رسول الله صلى الله عليه وسلم قال، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، إذا ولغ الكلب في الإناء، ކުއްތާއެއް ކަންވާރެއްގެ ތެރެއަށް ދޫކޮށްފައިފި ކަމުގަ ވާނަމަ، فاغسلوه سبعا، އެ ކަންވާރެއް ހަތް ފަހަރު ދޮންނާށޭ، وغفروه الثامنة بالتراب، އަދި އަށްވަނަ ބުރު ވެލި ބޭނުންކޮށްގެން ދޮންނާށޭ. މި ދެ ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ އެނގިގެންދާ ކަމަކީ، ކުއްތާއަކީ އެއީ ނަޖިހެއްކަން. އަދި އޭގެ ނަޖިސްކަން ބޮޑުވެގެން ވާ ވަރު އަޅުގަނޑުމެންނަށް ފަހުމްވެގެން ދޭ، އޭތި އެއްޗެއްގެ ތެރެއަށް ދޫކޮށްފައިފި ކަމުގަ ވާނަމަ، އެ ސާފުކުރަން ޖެހޭ ގޮތްވެސް އެބަ ތަފާތުވެގެން ދޭ. އެހެން ނަޖިހެއް އަޅުގަނޑުމެން ސާފުކުރާ ގޮތްތަކާ ތަފާތު ގޮތަކަށޭ، ކުއްތާއެއް އެއްޗަކުން ބޮއެފި ކަމުގަ ވާނަމަ، ނުވަތަ ދޫކޮށްފައިފި ކަމުގަ ވާނަމަ، އެ އެއްޗެއް ސާފުކުރަން ޖެހޭނެ. ދެން އެ ސާފުކުރަން ޖެހޭ ގޮތަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، މި ދެ ޙަދީޘުން ތަފާތު ކަމެއް ފާހަގަކުރެވޭ. އެ ފުރަތަމަ ޙަދީޘުގަ އެއްވެސް ޙާލެއްގަ އަށްވަނަ ފަހަރު ދޮވުމުގެ ވާހަކަ އައިސްއެއް ނެތޭ. އައިސް މި އިންނަނީ ހަތް ފަހަރު ދޮންނާށޭ، ހަތް ފަހަރު ދޮންނާއިރުގަ ފުރަތަމަ ބުރު ވެލި ބޭނުންކޮށްގެން ދޮންނާށޭ. އެހެންނަމަވެސް ޢަބްދުﷲ ބިން މުޣައްފަލްގެ ޙަދީޘް، އެ ދެވަނަ ޙަދީޘްގަ މި ވަނީ ހަތް ފަހަރު ދޮވުމަށްފަހުގަ އަށްވަނަ ފަހަރު ވެލި ބޭނުންކޮށްގެން ދޮންނާށޭ. ދެން ހަގީގަތުގަ މި ދެ ޙަދީޘް ޝަރަޙަ ކުރައްވާ ޢިލްމުވެރިންގެ ވާހަކަތަކަށް ބަލާލާއިރުގަ ހަގީގަތުގަ މީގަ މި ފުށުއެރުމެއް ނެތް ހަގީގަތުގަ. ސަބަބަކީ ފުރަތަމަ ޙަދީޘްގެ މުރާދަކީ އެއްވެސް ޙާލެއްގަ ހަމައެކަނި ހަތްބުރު ދޮވެފަ އެތަނުން އެ ހަތްބުރުގެ ތެރެއިން އެއްބުރު ވެލިން ދޮވުމުގެ މާނައެއް ނޫނޭ. އެގޮތަށް އަދި މި ظاهر، ޙަދީޘްގެ ظاهرުން އެނގުނު ކަމުގަ ވީ ނަމަވެސް މުރާދަކީ އެއެއް ނޫނޭ. ސަބަބަކީ ފެނަކީ އެ ވަކި ޖިންސެއް، ވެއްޔަކީ ވަކި ޖިންސެއް. އެހެންކަމުން ހަތްފަހަރު ދޮންނާށޭ އައިސް އޮތީ އެ ފެނުގެ ޖިންސު ހަތްފަހަރު ދޮންނާށޭ، ފެނުން ހަތްފަހަރު ދޮންނާށޭ. ދެން އޭގެ އިތުރަށް އައިސް މި އޮންނަނީ އަދި ފުރަތަމަ ބުރުގަ ވެލިން ދޮންނާށޭ. އޭގެ މާނަޔަކީ އެހެން ޖިންސެކޭ ވެއްޔަކީ. އެއީ ވެއްޔަކީ ފެނާ ތަފާތު އެއްޗެއްތާ ދޯ؟ އެހެންކަމުން ފެނުން އެ ދޮންނަ ހަތް ބުރަށްވުރެ ތަފާތުކޮށް އެއްފަހަރު ވެލިން ދޮވެލާށޭ. އެމަ އޭރުން ފެނުން އެ ދޮންނަ ހަތް ބުރު އަދި ވެލިން އެ ދޮންނަ އެއްބުރު އެއްކޮށްލީމާ އަޅުގަނޑުމެންނަށް ވާނީ ހަމަ އަށްބުރު. އެހެންކަމުން މި ދެ ޙަދީޘަށް ބަލާލާއިރު ގިނަ ޢިލްމުވެރިންގެ ރައުޔަކީ ހަމަ އަށްފަހަރު ދޮންނަން ޖެހޭނެ. އެއީ ހަތް ފަހަރު ފެނުން ދޮވެފަ އަދި ވެލިން އެއްފަހަރު ސާފުކޮށްލުން. އެހެންކަމުން ކުއްތާއެއް އެފަދަ ކަމެއް ކޮށްފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ދޮންނަން ޖެހޭނެ މިފަދައިން. ދެން ދިވެހިރާއްޖޭގަ އާއްމުކޮށް ކުއްތާއެއް ނުއެއް އުޅޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އާއްމުކޮށް މިކަހަލަ ކަމެއް ދިމައެއް ނުވޭ. އެހެން ނަމަވެސް ބޭރު ގައުމެއްގަ އުޅޭއިރުގަ މިފަދަ ކަމެއް ކުރިމަތިވެދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. މިފަދަ ކަމެއް ކުރިމަތިވެއްޖެ ކަމުގަ ވާނަމަ ސާފުކުރަން ޖެހޭނެ އެފަދައިން.